এ সাইডটা নিলে কত? এগুলো নিলে স্যার, এগুলো নিব 3200 টাকা। কত দাম নি? রেসার নু। রেসার বলতে? হাই ফ্লাইং করবো, উড়বো আর কি। আইতা উড়তো নায় নি? এটা উড়বো। আচ্ছা, এগুলা যে একসাথে যদি আমরা হকলটি লই, লওয়ার পরে পয়লা বারিশি নিলাই, তে মনে করি তো পারলে আগে কিতা করবে? এটা কি জাত কবুতর কইলাই? অইলো গিয়া চুল্লি, অইলো গিরিবাজ। অইলো গিরিবাজ। বাঘা, বাঘা গিরিবাজ। বাঘা গিরিবাজ। ওগুলা নানি উড়ে? ওটা কিতা? রেসার। রেসার। আর ওটা? সিলা। সিলা। সুইটার সিলা। বাইনি জানি আপনি? এডাল বাচ্চা কোনটি? দুইটা, এই তিনটা, এটা কি জাত? কি জাত এটা? এটা সিরাজি, এটা বোম্বাই। হ্যাঁ। রেসার বোম্বাই, কালদম, গিরিবাজ। আচ্ছা, এটা কত? ওই যে এটার দাম? এটা পড়বে 1500 টাকা। এক পিস? এক পিস। আচ্ছা, আর ইবায় জোড়া কত? 3000 টাকা জোড়া। হ্যাঁ? 3000। এগুলা রেসার নি? রেসার, মাক্সি রেসার। মাক্সি রেসার। আচ্ছা, এগুলা বাচ্চা কতদিন পর পর দে? 32 দিন। 32 দিন পর পর। এর মধ্যে বাচ্চা দিব, ডিম দে। ও, ডিম দে, ডিম দিয়া ফুটায়, ফুটাইতে কতদিন লাগে? 28 দিন। 18 দিন, 18 দিন পরে। রেসার 22 দিন পরে, কেডাগো 18 দিন পরে। 22 দিন, 22 দিন, 18 দিন ওলান লাগে। আচ্ছা, এটা কি জাত? কোনটা ভাই? এই দুইটা, তিনটা। গিয়াচুন্নি হলো মুরগি। হ্যাঁ? গিয়াচুন্নি মুরগি। গিয়াচুন্নি কোনটা? লালটা। লালটা গিয়াচুন্নি আর ওটা মুক্কি? জি। মানে দেশি নাই ন কোনটা? দেশি আছে। দেশি কোন দিকে? দেশি এদিকে তিন পিস। দেশিটা কত পিস? দেশিটা 250 টাকা পিস। 250 টাকা। দেশি আর ছোট বাচ্চা আছে নি? হ্যাঁ? প্রিন্স পাখি ভাই। Prince, Prince. American Prince. কত করি এ পাঁচটা? পাঁচটা 3000 টাকা। জুড়ি সহ নি? জুড়ি সহ। জুড়ি সহ। আর লাস্ট কত রাখবায়? লাস্ট 2000। আর 500 টাকা হইতো না? এটা একদম লেট করে, এটা তো বাজারে দাম কম। হ্যাঁ? 1200 টাকা জোড়া। এটা বাঁচবো নি? এটার নাম কিতা কইলায়? এটার নাম? Prince, American Prince. American Prince. আচ্ছা। তোমরা যেটা সুন্দর হয়, বিলাইয়ে সারিলে বিলাইয়ে কুত্তা দুই। ইয়ালে কুত্তা খাইলাই নি আবার? সারিয়া বলতে পারছো না। ওটাই সুন্দর, 5000। এটা বহুত বিলাইয়ে দুই। সরালি মুরগা বাচ্চা। কত নিলে, এগুন নিলে কত হকলটি? হ্যাঁ? আটটা আছে, আটটা। আটটা কত? কবুতর কত কও চাইন? 700 টাকা জোড়া। এ বেটা কইলো 400 টাকা জোড়া, তুমি কইরা 700 টাকা জোড়া। আর ইটা কিতা? এ তিনটা দুই জাতে নি? হ্যাঁ? ইটা কি জাত? আমরা দেশি নি? কত রাখবা তিনোটা? 1200। আর ইটা কি জাত মুরব্বি? দেশি। কত জোড়া? দর্শক, এত সময় আপনারারে দেখাইলাম কবুতর এবং কবুতর যারা বেচতা আইছইন তারার লগে আলোচনা করলাম। আপনারা যদি কবুতর, দেশি মুরগ, আঁশ, আর চীনাহাঁস, রাজহাঁস সহ পশু পাখি যদি আপনারা কিনতা চাইন, প্রতি শুক্রবার দুপুর 2টার পর তনে আপনারা ভৈরব বাজার স্কুলর মাঠো এই বাজার বয়। আপনারা আইতা পারইন, খুব ভালাভাবে আপনারা মন মতন কিনিয়া নিতা পারইন। আর আমরার এই ভিডিওটা যদি আপনারার ভালা লাগিয়া থাকে, তাইলে অবশ্যই আমরার চ্যানেলটা সাবস্ক্রাইব করবা এবং আপনার টাইমলাইন তনে এই ভিডিওটা শেয়ার দিবা, যেন অন্যরা দেখিয়া আইতো পারে। ভালা থাকইন, সুস্থ থাকইন। আসসালামু আলাইকুম।